오늘은 수술 후 재발의 원인과 그 대안에 대해 말씀드리겠습니다. 코골이와 수면무호흡증은 우리가 잠들었을 때 숨길 기도가 비정상적으로 좁아지면서 발생합니다. 여기에 관여하는 조직은 매우 다양합니다. 편도, 혀의 크기, 목젖, 영구개 등 기도를 둘러싼 수많은 조직이 복합적으로 작용합니다. 수술은 이중 일부 눈에 띄게 비대해진 조직을 절제하여 길을 넓혀주는 방식입니다. 하지만 수술 후에도 코골이가 지속된다는 것은 수술로 제거한 조직 외에 다른 부위의 조직들이 여전히 수면 중에 기도를 좁게 만들고 있다는 것을 의미합니다. 수술만으로는 모든 폐쇄 부위를 완벽하게 해결하기에 한계가 있을 수 있습니다. 현재 의학적으로 가장 확실하고 표준적인 치료법으로 권장되는 것은 양압기 치료입니다. 양압기는 수술처럼 특정 조직을 잘라내는 것이 아니라 일정한 공기 압력을 기도에 넣어주어 모든 폐쇄 부위를 물리적으로 확장해주는 원리입니다. 본인에게 맞는 최선의 치료법을 찾는다면 다시 건강하고 조용한 잠을 되찾으실 수 있습니다.